갑자기 허리가 찌릿하며 주위가 아프고 다리까지 쭉 이어지는 통증, 만지면 아프면서 허리를 뒤로 젖히기 힘들다면 허리 디스크라고 생각하시겠지만 당신의 허리는 허리 디스크가 아닙니다. 허리에 통증이 느껴지신다고 하면은 우리는 한 가지 질환을 떠올릴 수가 있죠. 그건 바로 허리 디스크인데요. 오늘 영상은 허리 디스크랑 너무나 유사한 증상을 발생시키고 있는 급성요추 염좌에 대해서 알아보는 시간을 가져보도록 하겠습니다. 급성요추 염좌는 우리 허리뼈 요추를 이어주는 인대가 허리에 부담이 가는 자세, 즉 행동을 행하는 경우인 무거운 짐을 든다든가 갑자기 자세를 바꾼다거나 깁친 등으로 인해서 주위의 인대가 손상이 되고 근육 또한 비정상적으로 수축을 일으키게 되면서 통증을 유발하는 게 바로 급성요추 염좌입니다. 또한 특별한 행동을 하지 않았는데도 불구하고 통증이 발생되신다면 평소 잘못된 생활 습관인 의자에 앉아서 꾸봉한 자세로 오랫동안 앉아 있거나 그리고 의자에서 다리를 꼬신다거나 의자에서 눕는 듯한 자세로 앉아 계신다거나 바닥에 앉을 때 쪼그려 앉는다거나 양반다리 그리고 본인의 허리 상태를 고려하지 않은 운동을 하셨을 때 이 급성요추 염좌의 발생 빈도가 아주 높게 나타나고 있습니다. 그러면 이 허리 디스크, 급성요추 염좌 어떻게 구분을 할까요? 딱 두 가지만 기억해 주시면 됩니다. 자, 첫 번째는 다리 저림인데요. 허리 디스크는 추액이 탈출되면서 신경근을 자극하게 되어 다리까지 저림을 유발하게 되지만 급성요추 염좌는 단순히 인대와 근육에 대한 손상으로 인해서 염증이 생기기 때문에 다리에는 근육이 딱딱하게 굽는 증상이 함께 발생된다는 거죠. 그리고 두 번째는 허리를 앞으로 숙였을 때, 뒤로 젖혔을 때 통증 유무입니다. 디스크의 경우 총 세 가지에 대한 반향으로 탈출이 되는데요. 전방과 사이드, 후방으로 이루어지지만 일반적으로는 후방 장력으로 탈출이 돼요. 그렇단 말은 우리가 허리를 앞으로 숙였을 때 통증이 더욱더 심하다는 거고요. 그리고 급성요추 염좌는 주위에 있는 인대와 근육에 대한 손상 등으로 인해서 뒤로 젖혔을 때 더욱더 불편함을 야기한다는 거죠. 이렇듯 각 질환의 특징만 잘 파악하더라도 본인에 대한 증상이 어떤 증상인지에 따라서 대처할 수 있으니까 이 점 기억해 주시기 바라도록 하고요. 오늘은 급성요추 염좌에 관련된 그 관리법과 그에 따른 운동과 스트레칭을 배워볼 테니까 영상 끄지 마시고 꼭 끝까지 시청해 주세요. 여러분들이 만약 급성요추 염좌가 발생하셨다고 하면은 딱 두 가지만 기억해 주시면 됩니다. 첫 번째는 염증을 줄여줄 수 있는 냉찜질인데요. 집에 있는 베개로 나의 아랫배를 댄 다음에 그대로 바닥에 누우셔서 허리 위쪽에 15분에서 20분 정도 냉찜질을 하시고요. 그 이후에는 두 번째 동작, 바로 비정상적으로 근육이 수축한 허리 부분을 이완을 시켜주는 동작이에요. 바닥보다는 좀 푹신푹신한데 침대나 소파 위에 누우신 다음에 집에 있는 폼롤러 또는 두꺼운 베개로 나의 무릎 밑에 끼워주인 상태에서 그대로 허리가 지면에 닿을 수 있도록 나의 배를 쭉 눌러주시는 거예요. 자, 눌러주신 다음에 그 상태에서 호흡을 이어가시면 되는데 이때 허리가 지면에 떨어지지 않도록 유지시켜주는 상태에서 15분에서 20분 정도 편안하게 이어가시면 됩니다. 이런 초기 대응은 2차적인 손상을 예방할 뿐만 아니라 치료 효과와 치료 기간도 현저하게 많이 짧아질 수 있는 대처법이기 때문에 이 점 기억해 주시면서 따라해 주시고요. 그러면 급성요추 염좌에 관련된 운동과 스트레칭을 한번 배워보는 시간을 가져보도록 하겠습니다. 급성요추 염좌에 관련된 스트레칭 두 가지, 운동 두 가지를 배워보겠습니다. 지금 저희가 알려드린 모든 동작들은 양쪽 다 해주셔야 된다는 거 기억해 주시면서 따라해 주시도록 할게요. 자, 첫 번째 스트레칭인데요. 자, 첫 번째 스트레칭은 우리 허리 쪽 뒤쪽에 있는 요방형근이라는 근육을 스트레칭 한번 해볼 거예요. 그 스트레칭 하고자 하는 방향이 위쪽으로 바라보게끔 한 다음에 옆으로 누워 주시고요. 그대로 위쪽에 있는 손으로 나의 장골이라는 뼈를 손으로 쭉 올려주시는 거예요. 자, 올려주신 다음에 그대로 해당 쪽 다리는 밑으로 쭉 뻗어주시고 그리고 밑에 쪽 있는 다리는 기역자 라인으로 자세를 잡아주시면 됩니다. 자, 이 상태에서 위에 있는 손으로 나의 골반을 밑으로 내리려고 힘을 주시고 해당 쪽 다리 또한 밑으로 쭉 내리려고 같은 힘을 주시면 되는데요. 이 동작을 하셨을 때는 위쪽에 있는 허리가
쭉 늘어난다는 느낌과 함께 5초에서 한 15초 정도 충분한 시간을 가지고 스트레칭 해주시면 됩니다. 다시 한 번 더 해보도록 할게요. 이번에는 반대쪽도 동일하게 한번 따라 해보도록 할게요. 그대로 스트레칭 하고자 하는 방향이 위쪽으로 바라볼 수 있게끔 옆으로 누워주시고요. 그대로 위에 있는 손으로 나의 장고리 한 뼈를 가볍게 잡아주시고 위쪽에 있는 다리 또한 밑으로 쭉 뻗어주시는 거예요. 그런 다음에 밑에 있는 다리는 기역자 모양으로 만들어주는 상태에서 위에 있는 손으로 나의 장고를 밑에 쪽으로 쭉 내려주시고 해당 쪽 다리 또한 밑으로 내리려고 같은 힘을 주시는 거예요. 같은 힘을 주었을 때는 해당 쪽 허리 쪽이 쭉 늘어난다는 느낌과 함께 5초에서 길게는 15초까지도 해주셔야 되니까 이 점 참고해 주시면서 따라해 주시도록 할게요. 자, 그러면 두 번째 스트레칭 배워보도록 하겠습니다. 두 번째 스트레칭이에요. 자, 두 번째 스트레칭은 엉덩이 쪽에 있는 이상근이랑 그리고 대둔근이라는 근육을 한번 스트레칭 한번 해볼 건데요. 지금 영상에서 보시는 것처럼 양쪽 다리를 세운 후에 바닥에 바르게 누워 주시는 거예요. 자, 누워 주신 다음에 스트레칭 하고자 하는 다리를 스트레칭 하지 않는 다리 위쪽으로 영상처럼 올려주시고 그대로 올린 쪽 손으로 무릎을 가볍게 밑으로 쭉 눌러주시는 거예요. 자, 눌러주신 다음에 반대쪽 다리가 나의 가슴에 최대한 가까울 수 있도록 최대한 쭉 올려주시면 됩니다. 자, 올려주셨을 때는 스트레칭 하고자 하는 다리 쪽 허벅지와 그리고 엉덩이 쪽이 쭉 늘어난다는 느낌과 함께 그대로 3초에서 5초 정도 버텨주시면 됩니다. 자, 이번에 반대쪽 한번 해보도록 할게요. 자, 스트레칭 하고자 하는 다리를 스트레칭 하지 않는 다리 위쪽으로 올려주시고 그대로 올려주신 다리 쪽 손으로 무릎을 밑으로 쭉 눌러주시는 거예요. 자, 눌러준 다음에 그대로 반대쪽 다리가 나의 가슴 쪽에 최대한 가까울 수 있도록 당겨주시면서 스트레칭 하고자 하는 허벅지 쪽과 엉덩이 쪽이 쭉 늘어난다는 느낌과 함께 3초에서 5초 정도 버텨주시면 됩니다. 자, 그러면 운동 두 가지 동작 배워보는 시간을 가져보도록 할게요. 세 번째 동작 중 운동 첫 번째 동작이에요. 자, 운동 첫 번째 동작은 지금 영상에서 보시는 것처럼 바닥에 바르게 누운 상태에서 양쪽 무릎을 세워주시는 거예요. 이 동작을 하게 되면 허리와 지면에 공간이 있는데요. 이 공간이 생기지 않도록 허리를 바닥에 최대한 밀착시켜 주시고 이 상태에서 나의 엉덩이를 지면에서 3cm에서 5cm 정도 가볍게 들어 올리시는 거예요. 이 동작을 하셨을 때는 나의 아랫배와 엉덩이 쪽이 힘이 들어야 된다는 거 기억해 주시면서 5초에서 10초 정도 버텨 주시면 됩니다. 다시 한 번 더 해보도록 할게요. 지금 영상처럼 바닥에 바르게 누운 상태에서 양쪽 무릎을 세워주시고 그대로 나의 허리가 지면에 최대한 밀착할 수 있도록 붙인 후에 나의 엉덩이가 지면에서 3cm에서 5cm 정도 떨어질 수 있도록 가볍게 들어보시는 거예요. 이 동작을 하셨을 때는 나의 아랫배와 엉덩이 쪽에 힘이 들어가야 된다는 거 느끼시면서 5초에서 10초 정도 버텨주시면 됩니다. 자, 그러면 마지막 네 번째 동작 배워보도록 하겠습니다. 마지막 네 번째 동작 중 운동 두 번째 동작입니다. 운동 두 번째 동작 또한 운동을 하고자 하는 방향이 위쪽을 바라볼 수 있도록 영상처럼 옆으로 누워주시고요. 그대로 양쪽 무릎을 나의 골반 기준으로 해서 기역자 모양이 될 수 있도록 만들어 주시는 거예요. 이 동작을 잡아 주셨다라고 하면은 위쪽에 있는 손은 나의 장구를 가볍게 잡아 주시고 그대로 위쪽에 있는 무릎을 최대한 벌려 주시는데 이때 벌려 주실 때는 나의 양쪽 발바닥이 떨어지지 않도록 해 주시고 위에 있는 손은 나의 상체가 뒤로 넘어가지 않도록 잡아 주시는 거예요. 이 동작을 하시게 됐을 때는 위쪽에 있는 다리 쪽, 엉덩이 쪽에 힘이 들어야 된다는 거 충분히 느껴지실 텐데 이 상태에서 3초에서 5초 정도 버텨주시면 됩니다. 그럼 반대쪽도 한번 해보도록 할게요. 반대쪽 또한 운동을 하고자 하는 방향이 위쪽을 바라볼 수 있도록 해주시고 골반 기준으로 해서 기역자 모양을 만들어 주신 거예요. 자, 만들어 주셨다라고 하면은 위에 있는 손으로 나의 장고리 한 뼈를 가볍게 잡아 주시고 그대로 위쪽에 있는 무릎이 최대한 벌릴 수 있도록 벌려 주시는데 벌려 주실 때는 나의 상체가 뒤로 넘어가지 않도록 해주시고 밑에 쪽 진 다리는 떨어지지 않도록 해주시면서 벌린 다리 쪽, 엉덩이 쪽이 힘이 들어야 된다는 거 느끼시면서 3초에서 5초 정도 버텨주시면 됩니다. 지금까지 급성요추 염자에 관련된 스트레칭 두 가지, 운동 두 가지를 한번 배워보았는데요. 급성요추 염자는 단순히 인대와 근육의 손상으로 발생한 통증이에요. 이 통증을
적절하게 대처와 관리를 해주신다고 하면은 2차적인 손상이 발생되지 않아 허리 디스크까지 발생되지 않으니까 이 점 참고해 주시면서 오늘 영상에 나오는 스트레칭과 운동을 꼭 해주시도록 할게요. 오늘 영상은 여기까지고요. 이 영상이 도움이 되셨다고 하면은 구독과 좋아요, 알림 버튼 꾹꾹꾹 눌러주시면서 우리 다음 영상 때 만나요. 바이바이.